না, না, অখন না। যখন কইমু তখন আনবে। অখন আমার রুমাল খান আনিয়া দেও করো। আচ্ছা, চলো, এই নাও। অনে, অনে রুমাল খান ডাক্তার গেছে। মাঝপাড়ার চাচারে কোন সময় আইবার কথা কইছো? এশার নামাজের পরে আইবার কথা কইছি। আচ্ছা, অউ একটু আগে যে কান্দলাম আমি, কান্দা কিতা আমার ঠিক মতো অইছে নি? অবশ্যই চাচা, ঠিক মতন অইছে। চাচা, আপনে যে সুন্দর অভিনয় দেখাইছইন, নিয়ম অইলো আমার সকাল সন্ধ্যা দুই বেলা আপনারে সালাম করা উচিত রবো চাচা, উচিত সালাম করা আপনারে। হ্যাঁ? ও, কটাই সাব, আইছি বল। আইও বা, আইও। আইউক্কা, আইউক্কা, আইউক্কা। যে ঠান্ডা পড়ছে রে বাবা, দরজাখান লাগাইলা, লাগাইলা, লাগাইলা। আও, অনো, অনো। বউক্কা। আমি তুমার বার চাইরাম বইয়া। হুনো, এই, তুই একটু বারা যা চাই। তোরে না ডাকলে আইবে না। যা, মুখর মাঝে চাইয়া। হুনো, ও বেটা, আমি তো বিরাট এক পেরেশানির মাঝে আছি। কিতা করতাম বুঝতাম পারলাম না, এর লাগি তুমারে আমি ডাকাইছি। কউক্কা চাইন চাচা, কিতা আপনে এমন পেরেশানির মাঝে আছইন? ও বেটা, ঘটনাটা ঘটছে গত শনিবারে, আইজ সোমবার, 2 দিন গেছে গি আমি কেউরে কইছি না, তুমারে কইলাম। এরে, আমার একটা অনুরোধ, বিষয়টা যেন কেউ না জানে। চাচা, আমার উপরেই বিশ্বাস রাখতে পারইন। আচ্ছা, রাখো। এ শামীম, শামীম। জি চাচা। ও ছাগলটা লইয়া ভাই আই চাই। জি, আইলাম, আইলাম। এ রে রে, আমি আনাইলাম ছাগলটা তুমার সামনে। তুমি ছাগল ভাই আনো, মা, এগুলো মাই বোনটা কেউ ভাঙায়। ভাতিজা, তুমি ছাগলটারে একটু ভালা করি দেখো। বিষয় কিতা? ও, হই যাও। এই, ওগুলো লইয়া বারা যা, বারা যা। আও গো মাই, আও। মাই গো, তুমি সাতাই দেয় আমারে। ওরা হইবে ছাগল রে মাই দেখো। বিষয়টা অইলো ছাগলটা লইয়া। চাচা, বিষয়টা কিতা? না, তা কইতাম না। বহুত বড় পেরেশানির মাঝে আছি। আল্লাহ পাকে আমারে কোন পরীক্ষার মাঝে ফেলাইলা। আচ্ছা চাচা, আসলে ঘটনাটা কিতা কউক্কা? শনিবারের সকালে আমি চাইলাম ছাগলটা জবো করার লাগি। তারা আত পাও বান্ধিয়া জবো করার লাগি হুতাইলো, আমিও ছুরি লইয়া গেলাম। এর বাদে কিতা অইলো চাচা? খালি ছুরিখান গলাত লাগাইতাম, এর মাঝে ছাগলে মানষর লাখান মাতিয়া উঠলো, কয়, "আমারে মারিস না।" ই কিতা কইন চাচা? সুবহানাল্লাহ। চাচা, হাছাউ কিতা মানষর লাখান মাতছে নি? ভাতিজা, ই কথা বিশ্বাস করার কথা নি, আর কেউ বিশ্বাস করবো নি? আমি নিজেও তো বিশ্বাস করতাম পারলাম না। কি পেরেশানির মাঝে পড়লাম, আল্লাহ পাক আমারে কোন পরীক্ষার মাঝে ফেলাইলা। চাচা, ছাগলে যে মাতলো, গলার আওয়াজ কিলান আছিল? ওই, শামীম, ও শামীম। জি চাচা। ও ভাই, আও। জি চাচা। ছাগলে কিলা মাতছিল, ভাতিজারে হুনাও। আমারে মারিস না। ওলা কইছে। ভাতিজা, তুমার গেছে আমার একটা অনুরোধ, ই কথাখান ভুলেও কেউরে কইও না, কথাটা যেন কেউ না জানে। আর হুনো ভাতিজা, আমার যুদি তওবা করা লাগে, আমি মসজিদর হুজুর একজন আনিয়া তওবা করমু, তবে ই কথাখান যেন কেউ না হুনে। ঠিক আছে, আপনে নিশ্চিন্তে থাকউক্কা, আমার দম যাইবো গি, তবু ই কথা আমার মুখে দি বারাইতো না। আচ্ছা। ঠিক আছে, স্যার। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ, তুমি আমার কথা কইতে ছাগলে বলে মাতিলে, আরো কথা আল্লাহ দেখাইবা। ইয়া আল্লাহ, আরো কথা দেখা বাকি রইছে আল্লাহ। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কই গেছলা? ও এটা ভাতিজা, আল্লাহর দুনিয়ায় কত আজব ঘটনা ঘটে, ইতা কুনটা জানো নি? কিতা চাচা ঘটের, কও চাইন আমারে। আচ্ছা রে বাবা, চাচারে কও চাইন, পশু পাখি মানুষর লাখান কুনদিন মাতছে, হুনছো নি তুমি? জি অয় চাচা, আমি হুনছি, ওই যে ও বাড়ির সালিক চাচা, বেটার ময়নায় কথাতা মাতে, চা দেও, পান দেও, লাল ভাইসাব আইছইন, ইতা হুনছি বা, যে মাত মাতে রে ও শুনা। ও বেটা, হুনো, পাখি নায় বেটা, ছাগলে কুনুদিন মানুষর লাখান মাতছে, ইতা হুনছো নি? জি না চাচা, ছাগলে আবার কিলা মাতে বা? এরে হুনো, কেউর লগে যদি মাতো না, তে চাচায় গোপন এখান কথা কই। চাচা, আমার পেট থাকি চিপিয়া কেউ কথা বার করতো পারতো নায়। আমারে কইতা পারো। তে আর চাচা, অখন যাইগি। আচ্ছা, ঠিক আছে। আমি করি নাই, করিতে পারি নাই আমার পিতা মাতার খেদমত, করিও নবীর উম্মত, আমারে করিও নবীর উম্মত। হ্যাঁ, এই শামীম, জি। তোরে একটা কথা কই। জি আচ্ছা, কউক্কা চাচা, কিতা কইতা? আচ্ছা, ক চাইন, পাবলিক কিতা চায়? তুই তো একটা পাবলিক, তুই কিতা চাস? জানি না। অটা অইলো আসল কথা। পাবলিকে কিতা চায়, হে নিজেও জানে না। আর যে জানে, হে অইলো নেতা, বিরাট নেতা। ও চাচা, পাবলিকে কিতা চায়? পাবলিকে চায় আমোদ ফুর্তি বিনোদন। এরে হুনো, আমি পাবলিকর লাগি আমোদর ব্যবস্থা করছি। কাইল সকালে সবে জানিলাইবো, কটাই মিয়ার ছাগলে মানুষর লাখান মাততো পারে, মানষে আমোদ পাইলো। অবশ্যই পাইবো। বিনোদন পাইবো। অবশ্যই পাইবো। আমি মানষর গেছে কইমু, ছাগলর মানষর লাখান মাত হুনিয়া আমার ভিতরে বিরাট একটা পরিবর্তন আইছে, বুঝছো নি? আমি আর ইলেকশন করতাম নায়, আমি অখন তওবা করমু আর সবর গেছে মাফ চাইমু। ইতা কিতা কইন চাচা? ইলেকশন না করলে অইবো নি কুনু? এই বেটা এবলা, আমি যখন কইমু আমি আর ইলেকশন করতাম নায়, তখন আমার উপরে মানষর আরো বিশ্বাস বাড়ি যাইবো। সকলে আমারে জোর করিয়া ইলেকশনে দাঁড় করাইবা, এরপরে আমি দেখবে বিপুল ভোটে পাশ করিলাইমু। আপনে বুঝছেন নি? চাচা, আপনারে দিনো তিনবার সালাম করার দরকার, সকালে, দুপুরে আর সন্ধ্যার সময়। চাচা। এরে হুন, আচ্ছা আমার কথা হুন, আমরার ছাগলে যে মাতছে, ই বিষয় লইয়া মানুষে আমরারে নানান ভাবে প্রশ্ন করবো। আমরা কিতা করমু? আমরা অস্বীকার যাইমু। আমরা যত অস্বীকার যাইমু, অত মানষর বিশ্বাস আমরার উপরে বাড়ি যাইবো। এক কাম কর, অখন যা তোর চাচিরে ক, এক কাপ চা মিঠা বানাইয়া দিতো। আচ্ছা, চাচা, যাইরাম। বাবাকে তোমার কাবা জানিও, মদিনা জানিও মাকে। আসসালামু আলাইকুম চাচা। জি না, অউ বাজারোদি যাইতাম আর কি। ওয়ালাইকুম আসসালাম। ও বেটাইন, ঘটনা কিতা ঘটের, ইতা কুনতা জানো নি? না বা চাচা, কিতা অইছে, কও চাইন। তুমরা যুদি কেউর লগে কিছু মাতো না, তে তুমরারে এখান কথা কইতাম। ইয়া আল্লাহ চাচা, কউক্কা, কইতাম না কেউর লগে। কটাই চাচার যে ছাগল একটা। হুনো রে বাবা, ই বিষয়টা কেউর লগে মাতিও না। না, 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 চাচা, ঠিক আছে, ঠিক আছে, মাততাম না, মাততাম না। জি, ওকে। ধন্যবাদ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, ওকে। ইয়া রাসূলুল্লাহ, হুনলায়নি বা দুলাভাই? আমার তো বিশ্বাস অর না, ই কিতা কয়? তুমারে তো মনে হয় তুকাইছিলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ঘটনা কিতা ঘটের, কুনতা হুনছো নি? জি না, কিতা ঘটছে চাচা? কেউরে যুদি কও না, তে চাচা তুমারে একটা কথা কইতাম। জি না চাচা, কেউরে কইতাম না, কউক্কা কিতা কইতাম। আমরার যে কটাই চাচা আছইন না নি, তাইনর ছাগলে মানুষর লাখান মাতিলাইছে রে বাবা। তে তুমি ইতা কেউর লগে মাতিও না। জি না, কেউর লগে মাততাম না। তে যাওগি। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, কউক্কা চাইন, ইতা কিতা হুনিয়ার? কিতা হুনরায়? একটা ছাগলে বুঝি আপনার লগে গফ করে? এরে হুনো, আমি যতজনর লগে গফ করি, এরা বেশিরভাগ ছাগল। এরার কথা সব সময় তুমি বিশ্বাস করিও না, আমার কথাও বিশ্বাস করিও না, কারণ আমি মানুষ সঠিক নায়। তাইলে আমি কিতা বিশ্বাস করতাম? নিজর চউখে যেটা দেখবায়, ওটা বিশ্বাস করবায়। যুদি কুনুদিন কুনু ছাগলে আইয়া তুমারে জিকা করে, "খালাম্মা, তুমার শরীর ভালা নি?" তখন তুমি বিশ্বাস করবায়। ধরো, মাতাইতে মাতাইতে চা ঠান্ডা করি দিছো। ওগু পারো যুদি তে গরম করি আনিয়া দেও, নাইলে না। যাও। আধা গোদা নাকি খালি। যেগিয়ে যেতা কয়, ওতা কানো মাঝে লইলে, খারাপ কানো। একটা কথা আছে নানি, পরার জাগা, পরার জমিন, ঘর বানাইয়া আমি রই, আমি তো সেই ঘরের মালিক নয়। বুঝছত নি রে ভাই, যে সময় কটাই চাচায় হুনলা তানর ছাগলে মাইনষর লাখান মাতের, এর বাদ থাকি বেটার মাথা অইগেলো খারাপ। ও এর পর থাকি বুঝছত নি রে ভাই, বেটায় অউ কান্দে, অউ আসে। ই কিতা কও ভাইসাব? ছাগলে বেটারে কিতা কইছে? ও কিতা যে কইছে রে ভাই, ইখান তো আর বেটায় কেউরে কয় না। কিতার লাগি ও ভাইসাব, বেটায় ই কথা বার্তা কইতো চায় না। মনো কয় বেটারে কুত্তার বাইচ্চা কইয়া গাইল দিছে। অয়, অয়, বেটায় ইগু তো কুত্তার চাইতে কুনু অংশে কম নায়। ই কথা তুই হাছা কইছস। বেটা যে কত খারাপ, বেটারে না দেখলে না বুঝলাম না অনে। আকাশে যাইও না রে বন্ধু, পাতালে না যাইও, অন্তরে অন্তর মিশাইয়া পীরিতের গান গাইও। এরে, খবর হুনছো নি? কটাই চাচার ছাগল। চুপ করো। এই অত্র এলাকাত একটা টিকটিকিও যদি টিকটিক করে, আমি আবুলর কানো সকল আগে আয়, বুঝছো নি? কটাই চাচার ছাগলে বুলে কইছে, "আমারে মারিস না।" বেটার তো মাথা খারাপ অইগেছে, এর লাগি ইতা আবুল তাবুল হুনছইন। চাচায় একলা হুনছইন না, শামিমেও হুনছে। এরে হুনো, কটাই চাচায় যেতা হুনইন, শামিমেও অতা হুনে, না হুনলেও হুনবো। ক্লিয়ার? তাইন বুঝি ইবার ইলেকশনো খাড়াইতা নায়। পাগল মানষে আবার ইলেকশন করতা কিতা? তাইন তো পাগলখানাত ভর্তি অইতা, পাগলর চিকিৎসা নিতা। তারপরও ভালা করি খোঁজ খবর নেওয়া দরকার। তাইন যদি ইলেকশন না দেইন, তাইলে তো তুমারই লাভ। ওরে বাবা রে, আমি তো খোঁজ খবর লওয়ার লাগিউ যাইরাম। যাও, আমার মোবাইলটা লইয়াও। ওই নাও। ইটা কিতা আনছো? ইটা দি কিতা ছবি তুলা যাইবো? যাও, আমার টাচ মোবাইলটা লইয়াও। কি এক জ্বালা মানে। এই তুই যা। ওই নাও। আনছো নি? ও অইছে। ছবি তুলতাম, বুঝছো নি? হুনো, যে কুনু কাম করবায় শৃঙ্খলার সহিত, বুঝছো নি? আচ্ছা। ওকে, আমি অখন যাইগি। ওকে, তো জানো লাগবে। আমি অইলাম তুমার পাগল রে, ও ছাগল, আর দিও না পাগল রে, আমার ছাগল, ছাগল রে। আমি অইলাম এই তুমার পাগল রে, ও ছাগল। কিতা বেটা শামিম, ভালা আছত নি? আসসালামু আলাইকুম চাচা, ভালা। ওয়ালাইকুম সালাম। ও শামিম, অউ ছাগল লইয়া কিতা মাতামাতি হুনলাম, ইতা কিতা হাছা নি? আমারে কও চাই, ই ছাগলে বুলে মানষর লাখান মাততো পারে? চাচাজি, ছাগলে মানষর লাখান মাতবো কিলা? হাছা কথা কইছো, ছাগলে আবার মানষর লাখান মাতবো কিলা? অনেক মানষে ছাগলর লাখান মাতে। কিতা বেটা, ছাগলরে কিতা লোশন মাখাইরায় নি? জি। এর কারণ কিতা? কারণ কুন্তা নায়, ইগুরে পরিষ্কার পরিচ্ছন্ন রাখি। ও বেটা, আরোকটা কথা হুনলাম, কটাই চাচায় বুলে ইবার নির্বাচনো খাড়াইতা নায়। ঠিকই হুনছইন, একটা ঘটনা ঘটি গেছে। চাচার মন মেজাজ খুব খারাপ, এর লাগি খাওয়া দাওয়া ছাড়িছইন। খাওয়া দাওয়া ছাড়ি দিছইন? ছাগলর মাংস খাওয়া ছাড়ছইন। ও আচ্ছা, আচ্ছা। শামিম। জি। অউ নেও 500 টেকা। আমারে পুরা ঘটনাটা খুলিয়া কও। দেওয়ালরও কান আছে, কিন্তু আমি কেউরে কইতাম না। আমারে কওয়া আর দেওয়ালরে কওয়া সমান কথা, কেউ জানতো নায়। চাচায় হুনলে আমারে জিতা গাড়িলিবা। তে আর কইতে নায়। এই, আও, আও গো মাইয়া, তোমারও ভাগ্য। শামিম, অউ নেও 1000 টেকা। 1000 টেকা তো আর গাছো ধরে না। অখন কও। কথা চাইস না তো। আমারে মারিস না কইছে? জি অয়। অউ কিতা কস? আমার নিজের কানে হুনছি। সগিরও আমার লগে আছিল, হেও হুনছে। হাছা কইছে নি শামিম? আরো 1000 টেকা দেউকা, সগিরে ডাক দে। এ সগির, সগির। অইছে, অইছে, ডাক দেওয়া লাগতো নায়। আচ্ছা, আমারে মারিস না কেনে কইলো? কটাই চাচা তো একজন বিশিষ্ট ব্যক্তি, তুই কইয়া কইলো। কইতো আছিল, আমারে মারবা না। ছাগল বইল্লা কথা, হে তো গিয়া স্কুলো লেখাপড়া করছে না, কারে কিলা মাতানি লাগে জানে না। তুই তো দেখি বউত মাত হিকিলাইছস। যে বাড়িত ছাগলে মাততো পারে, ই বাড়ির মাইনষে বালা করি মাততো পারতো না কেনে? কিতা খবর? বালা আছো নি? বালা। বালা। হাছাউ তো, এ শামিম, হাছাউ তো মাতিলাইছে বে। ছাগলে কইছে না, আমি কইছি। বালা। ও চাচাজি, ডরাইছইন নি? আপনার লগে একটু মস্কারা করলাম বাবাজি। আমার চাচাজিও ডরাই গেছলা। আচ্ছা, এক কাম কর, ধর, মোবাইল নে। তুই আমারে একটা ছাগলর লগে একটা ফটো তুলিয়া দে। যা। ধরুকা। বাহ, ভাই, তুল, নড় করে তুলিস। ধরুকা। চাউকা, ছাগলর লগে লাগাউকা মাথা। দে। মুখ, মুখ, মুখ। এ চাচাজির দাড়ি আর সুন্দর আছে চাচা। ছাগলর ও দাড়িটা। আর তোলা লাগতো না। আপনারারে একটা কথা কই, আপনারা যে কথাগুলা হুনছইন, ইতা এখানো হাছা নায়, সবখানাইন মিছা। তবে আমার মন খারাপ অইছে বিরাট একটা ঘটনায়। এর লাগি আমি একটা সিদ্ধান্ত নিছি, আমি আর নির্বাচন করতাম নায়। এর দায় যেতা পাপ করছি, আমি সবর গেছে গিয়া মাফ চাইমু, এর বাদে চিন্তা করমু। আল্লার যুদি হুকুম অয়, তে আমি গিয়া উমরা হজ করিয়া আইমু, উমরা হজ করিয়া আইমু। আসলে ঘটনাখান কিতা? ইটা তো কওয়া যাইতো না, হকলতা হকলরে কওয়া যায় না। আসসালামু আলাইকুম মুজিব ভাই। জি ভাই, ঘটনা তো একবারে হাছা। ছাগলর ছবি তুলা আছে। ঘটনা তো খুব জটিল। কটাই চাচায় সিদ্ধান্ত নিছইন, তাইন ইবার ইলেকশনো খাড়াইতা নায়। আর তাইন মানষর বাড়িয়ে বাড়িয়ে গিয়া হকলর গেছে মাফ চাইবা। আর হুনউক্কা, আমি বেটারে পর্যবেক্ষণো রাখছি, time to time সব খবর আপনারে আমি জানাইমু। জি, জি আচ্ছা, ওকে, আসসালামু আলাইকুম। ছাগল, কছাইন কলা, ক ল এ কার লা, কলা। এই, কস না কেনে কলা, ক ল এ কার লা, কলা, ক। এই, আপনারা ইনো কিতা শুরু করছইন? লাগের যেন স্কুল খুলিয়া দিলাইছইন। একজনে লেখাপড়া শিখাইরা ছাগলরে। না, না ভাইসাব, আমরা তো খালি ছাগলর লগে ছবি তুলাত আইছি। বাবা অকল তাড়াতাড়ি ছবি তুলো, তুলিয়া ভাগো, ভাগো, তুলো, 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 তুলো না কেনে, চাও কিতার লাগি আমার? জি, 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 ওই নু তুলি লিছি। ও, ঠিক আছে। তুলো, তুলো, আর কেউ তুলতায় নি। যাও, যাও, বেটার মাথা গরম, যাও, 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 বাবা, তুমি যাও, যাও, বাবা, যাও, বাবা, যাও, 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 বাবা, যাও। ইয়াল্লা গো বুইন, ভালা আছো নি? কিতা মনো করি আইলায়? আইলাম ভাবি, একটা কথা হুনিয়া। কিতা হুনছো গো বুইন, কও চাই। আচ্ছা ভাবি, তুমার তানর ছাগলে বলে মাততো পারে? ইতা কিতা কও গো বুইন? ছাগলে আবার মাতবো কিলা? হকলে তো মাতামাতি করে। ইস রে, কি জাতর যন্ত্রণাত যে আমি পড়ছি। হুনছি ভাইসাবে বলে এবার ইলেকশন করতা নায়। তাইন কিতা ইলেকশন না করার মানুষ না কিতা? তানরে কিতা তুমি তাইন চিনো না নি? ভাবি, মানুষ তো বদলায়। মানুষ তো বদলায় ঠিক আছে, কয়লা ধইলে ময়লা যায় না, কয়লা কয়লাউ থাকে। এদিন মাতিয়া মাইর লাগাইছো, তুই কুনতা মাতলে না, ছেছড়া বাইচ্চা। মাতলে যদি তো বাড়িয়া একবারে মাথা উঠা ফাড়িলে। আমি যেতা অভিনয় করমু খালি সায় দিস। হউ দেখ, হউ দেখ, তোর বাপ আর নাই, ভাই। ইতা রে, মবস্বর কিতা করলে বালা নি? কিতা কইতাম রে ভাই? ভাই, ইবার নির্বাচন করলাম না। আমি হজো যাইমু গি, আমার লাগি দোয়া করিও। ঠিক আছে, ঠিক আছে, আয়। ঠিক আছে। আয়। ঠিক আছে। না, না, কেউ ভাই, যাইরাম গি, আমার লাগি দোয়া করিও। আয়। আচ্ছা। আল্লাহ। আমার লাগি দোয়া করিও। মাইনি গো। ওই, আমি তুমাতান, আমি কষ্ট দিছি, আমি আর চাইরাম না কষ্ট দিতাম। আমি ফেল করছি, আমার দুঃখ নাই। ইবার যুদি আমি হজ খান করিয়া আল্লার বাড়ি খান দেখিয়া আইতাম পারি, আর কুনু দুঃখ থাকতো নায়। আমার লাগি সবে দোয়া করিও, দোয়া করিও। আমি আর নির্বাচন করতাম নায় গো মাই, আমারে মাফ করি দিও, আর আমার লাগি দোয়া করিও, দোয়া করিও। ও বাবা, ও তুমারে তো আগে পাইছিলাম। আমি আর নির্বাচন কররাম না, আমার লাগি দোয়া করিও, আমি হজো যাইমুগি। আচ্ছা, যাও, হজো যাইমুগি। যাইগি গো মাই, দোয়া করিও, আর নির্বাচন কররাম না বেটিন। আর কেউরে সাতাইতা নায় কটাই মিয়া, আর কেউরে সাতাইতা নায় রে, আর কেউরে সাতাইতা নায়। অলা আরো একদিন দেখবায় দুনিয়া থাকিও গেছিগি। আল্লাহ। বাবা, চাচারে তো চিনরায়। দুই তিনবার সাতাইছি নির্বাচন করিয়া, অখন আর নির্বাচন কররাম না। বুঝছো নি? ওই, আমার লাগি দোয়া করিও, আমি হজো যাইরাম গিয়া। ওই, দোয়া করিও। আটো। ভাই, দুইবার তিনবার তুমার ইউনিয়নর নির্বাচন করছি, অনে আর নির্বাচন করতাম না, আমি যাইমুগি হজো, আমার লাগি দোয়া করিও। আর তুমাতানরে সাতাইতাম না, সাতাইতাম না। কাম করো, আল্লায় তো নাই দিছে, কাম করিও। ইস, কি যন্ত্রণা শুরু অইছে, না জানি কিতা যে অইবো। যাই চাচাজিরে গিয়া কই আই। ছেছরার বাইচ্চা গেল কই? আমারে কুন বিপদি করে লাগবে। এই শামিম, এই শামিম। জি চাচাজি। হবে, হবে। জি। এই, অনুপ। ই বেটা ইগু হে? পত্রিকা থাকি আইছে, সাংবাদিক। কুন দিক? এই, এই মাইলে রে ওরা। পত্রিকা পর্যন্ত ই খবর পৌঁছিল কিলা? চাচা, মোবাইল কইরা মনে হয় কেউ কইছে বা। ইস, বড় চিন্তার বিষয়। কিন্তু চিন্তার বিষয় কিতা? আমি তো অস্বীকার করমু। এই, ই বেটাই বিপদ অইছে নি? যা বেটা, যা ওগুরে বিদায় করি আগে, যা, যা। ইয়া আল্লাহ, ওরে কিতা করতাম? আল্লাহ, আল্লাহ করি। লা ইলাহা ইল্লাল্লাহ। কুন গজব আইলো? কি গিয়া অইলো? এই হারামজাদার ভিতরে গাঁও থাকি মারিয়া বিদায় করতে অইব। কত বড় শয়তান আর আমার বকরিয়ে যদি আমারে বাপ ডাকে, তুমরার সমস্যা কিতা? আমি মাতাই, তুমি ওকে ভিডিও করো, বুঝছো নি? কও চাই, তুমার অখন কিলা লাগে? মাতো তে? এরে, কিলা লাগে? আপনারা কইতনে আইছইন, আর ইনো কিতা শুরু করছইন? আপনারা কিতা তামশা শুরু করছইন নি? জাগির বাইরে করি যাউক্কা। আপনারা এবতরি গটর গটর কররা নি? ছাগলর লগে মাত শেষ অইছে না নি আপনারার? আচ্ছা ভাইসাব, সত্যি করি কউক্কা চাই, ছাগলে কিতা হাছাউ মাততো পারে নি? খালি মাততো পারে না, মন মিজাজ খারাপ থাকলে গানও টান দে, হুনতা নি? ও পাগল, আমি তুমরার কান্দাত বওয়া ছাগল, ও পাগল, আমি তুমরার কান্দাত বওয়া ছাগল। অউ গান গায়, বুঝছইন নি? কিতার লাগি ভাই ঢং কররা? সত্যি কথাটা কইলাউক্কা। সত্যি কথা কইতাম নি? জি অয়। সত্যি কথা অইলো, হে সবতা মাততো পারে। এরলাগি আমরার চাচা যে চিন্তা করছইন, তারে ইস্কুলো ভর্তি করি দিলাইবা। ভাইসাব, আপনারা কিন্তু সত্য গোপন করার চেষ্টা কররা। সত্য কুনু সময় গোপন থাকে না। আসমানো চান উঠলে সকলেউ দেখতো পারে। আর হুনউক্কা, আমরা কিতা কটাই সাবর লগে মাততাম পারমু নি? তানরে একটু খবর দিবা নি? জি অয়, জি অয়, পারবা। যাউক্কা আপনারা, আমি লই আইরাম। যাউক্কা, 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 যাউক্কা। আসসালামু আলাইকুম। কটাই সাব, ভালা আছইন নি? আমরা আইছি অনলাইন একটা নিউজ থাকি। আমরা হুনছি আপনার ছাগলে বুলে মাইনষর লাখান মাতিলাইছে। অউ ব্যাপারে আমরা তথ্য লওয়াত আইছি। অউ চাইরাম আপনার ছাগলে কিলা মাতছে, অউ বিষয়টা আমরা দেশ ও জাতিকে জানাইতাম। অউ ভিডিও করার লাগি আইছি। আল্লায় আমারে কি পরীক্ষার মাঝে ফালাইলা। আচ্ছা, আপনারা কিতা করতা আইছইন করিলাউক্কা, করিলাউক্কা। তে আমরা অখন তুলিলতাম পারি? হ্যাঁ ভাই, তাইলে কিন্তু আমি আরম্ভ করিলে। আরম্ভ করিলাম। প্রিয় দর্শক, আমরা অখন যার কান্দাত বওয়াত আছি, তানর নাম কটাই মিয়া। সামান্য একটা ছাগল তানর জীবনরে লণ্ডভণ্ড করিলাইছে। তাইন দাবি করছইন, তানর ছাগলে তানরে কইছে, "আমারে আর মারিস না।" আমরা অখন তানর গেছ থাকি পুরা ঘটনাটা জানমু। আচ্ছা কটাই সাব, পুরা ঘটনাটা আমরারে একটু খুলিয়া কইবা নি? কিতা আপনারারে খুলিয়া কইতাম কউক্কা? ইতা সব রটনা। আচ্ছা, মানলাম সব কিছু রটনা, কিন্তু ই রটনার পরে আপনার জীবনযাত্রাত কিতা ব্যাপক পরিবর্তন আইছে না নি? আপনে অখন থাকি ভালা অইযিবা, মানষর বাড়ি বাড়িয়ে গিয়া মানষর গেছে মাফ চাইছইন না নি? নিজে অখন থাকি ভালা মানুষ অইযিবা, ই প্রতিজ্ঞা কিতা মানষর লগে করছইন না নি? আমরা হুনছি প্রতিদিন ছাগলরে শ্যাম্পু দিয়া গোসল করানি অয়, লোশন মাখানি অয়, ইতা কিতা হাছা নায় নি? আমি তো আপনারে আগেউ কইলাম, ইতা অনেক জিনিস রটনা। তাইন তো সবতাউ অস্বীকার কররা। আমরা আবার তান গেছে যাইয়ার, দেখি তাইন কিতা কইন। কটাই সাব, আমরা আরোকটা কথা জানতাম পারি নি? ও বাবা, আমি তো আগেউ কইলাম রে ভাই, ইতা সব রটনা। আমার গেছ থাকি কুন্তা পাইতায় না। ও তারে মাতাও, তারে মাতাও। ই কুন হালত লাগাইলায় রে বাবা? আরে রে। কিতা? কউক্কা, কউক্কা। তাইলে ই ঘটনা আপনারা আমরারে জানাইতা নায়? চাচায় তো কইলা আপনারারে, ইতা সবতা রটনা। বাদ বাকি আমি জানাইমুনে আপনারারে ফোন দিয়া। চলো, আর কিতা করবায়? কুনুটা আমরা সব তথ্য যেছার লাখান রাখমু, বুঝছইন নি? আর যদি কুনু প্রয়োজন মনো করইন, তে আমরারে কল দিবা, আর নাইলে দেশো পস্তাইবা, বুঝছইন নি? ও কাট। জয়। যাইতা। তে চলো, ওকে যাইগি। যাইতা, যাও ভাই। ই খবর সাংবাদিক ইগে তো বড় উৎপাত শুরু করছে। টিভি, ফেসবুক, ইন্টারনেটো এত খবর যাইবো, উৎপাত কারে কয় বুঝবা, এত দেশ ছাড়িয়া ভাগা লাগবো। এই মাইলে নুরা, ইতা মাত বাদ দে, অনে ক উপায় কিতা? চাচাজি, আমি কইছিলাম, আমরা গিয়া তাইনর পাও ধরিয়া মাফ চাই, আর সবতা স্বীকার করিলাই। প্রয়োজন অইলে আমরা কানো ধরিয়া উঠা বওয়া করমু, চাচা। কিতা কইলে? কানো ধরি উঠা বওয়া করতাম? এই, আসলে স্বামী মোহাম্মদ বাদশা, অখন অইছে তেতরা, তেতরার বাইচ্চা, তোর লাইনও আমার নি রে নি। বুঝছইন না রে বা চাচা, আপনে গিয়া কানো ধরা লাগতো নায়, আপনার বদলা আমি নিজে কানো ধরিমু। এরে, আমি একটা কাম করছি, ছাগলর গলাত সুতা বান্ধিয়া দিছি। কিতা? এরে, হকলে আইয়া সুতা বান্ধে, বাইচ্চা কাইচ্চা অয় না করি। আমরারও তো কুনু বাইচ্চা কাইচ্চা নাই, এর লাগি বানছি। দেখি, অতদিন বাদে একটা বাইচ্চা কাইচ্চা নি পাই। এরে, এক কাম করো, ছাগলর লেজা আনিয়া একটা একটা করি খাইও, বিয়ালে একটা, বিয়ালে একটা, খাওয়ার পর পর খাইও। ছাগলর লাখান চাইর পাঁচটা বাইচ্চা অইবো। ও চাচা, বউত মানষে দেখছি ছাগলর লেজা নেয়, নিয়া খাইন না কিতা বা? ইতা তো দেখিয়ার আমারে পাগল বানাই দিবা। এই, তুই এগো বা সামন থাকি যাও, সামন থাকি যাও। এই মাইলে নুরা, তুই যাইতা, তুই যাই না বল। বেটিন্তর লগে কই যাইতে, ওগুলোকে ফাল দেস নি, কালখানা বিপরীতর লগে। কইলে আনবা যাইতা। আল্লাহ, কোন বিপদে পড়ে গো? ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা শুরু করছইন দেখো। বকরিরে লইয়া সেলফি তুলরা, গলাত রশি বান্ধরা, কিতা যেন অইবো আল্লায় জানইন। ই যে অবস্থা শুরু অইছে, চাচারে গিয়া খবরটা দেই। ভাই, এ রে, আমারে শুধু কান্দা ধরবা, তুমি তাই বান্ধবায় নাকি? হ্যাঁ, ইয়াল্লা, ভাই। বিপদ, বিপদ। ওটাই নিয়ে বলি ইতা। ইতা হোসাই নাই তো কেনে। আমার গাঁওত আমি যেতা না করি। ও চাচা, অবস্থা খুব খারাপ চাচা। যে হারে মানষে বকরির লগে ছবি টবি তুলের আঞ্জা করি ফেসবুকো ছাড়ে, এখন অবস্থা কিতা অইবো জানি না। এখন কউক্কা আপনে কিতা করতা? এই, তুই যা, যেছা লাখান গিয়া মানুষ বিদায় কর। আর হুন, কুনু বুদ্ধি বার করছত নি? ও চাচা, বুদ্ধি একটা পাইছি। কো, কো। ছাগল ওগুরে জবো করিলে। দূর হারামজাদার পুয়া। মানষে শালা আমরারে জবো করিলিবো। যাও বে। ছেছরার ছেছরা। বাস্তার পিলা, কই দিতাম। ওটা হলে নাই ঘর থাকি বারইয়া গেলাম। হায় রে হায়। আরে, আমার একজনের সুযোগ দাও, আমি রসগোল্লা বানতাম। বান্ধিলা, বান্ধিলা, বান্ধিলা। হয়, হয়। নিয়ত পুরা করবা আল্লাহ। দেখরায়নি, মাইনষে যেন এক নবঢং শুরু করছে, কি এক তামশা শুরু করছে মাইনষে। দেখো। ও আফা, তুমি কুন নিয়তে রশি বানলায়? হুনছি ছাগলর গলাত রশি বানলে বলে মনের আশা পূর্ণ অয়, এর লাগি বানছি। অয়, পূরণ অইলে অইযিতো পারে। যাও, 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 যাও। বাবা, যাও রে বা, উঠো, উঠো, উঠো। বাইরে করে যাও রে বা। তুমার তান যন্ত্রণা বা অস্থির অইগেলাম। যাও, উঠো, পরে সেলফি তুলবা, যাও। বাবা, উঠো, তুমি উঠো, তুমি যাও, যাও। ইসে বা, তুমি তো আসলে সাতাইলা। যাও, যাও, যাও। ভাই যাও, ভাই যাও, ভাই যাও, যাও, যাও। আমি একটু পরে যাই, ভাই যাও, ভাই যাও, যাও, যাও। তুমি পরে যাই, যাও, যাও, ভাই যাও। একবার তাড়াতাড়ি রে, বাবা। তাড়াতাড়ি যাও, ভাই যাও। তোমার তো আমি জুড়েও রাখি যাও, বাবা। ভাবি গো ভাবি, ও বাড়ির কটাই বেচারার ছাগল নাই নি গো, মানষর লাখান মাতে, যত মানুষ দেখাত যার। আমিও গেছলাম, গিয়া দেখি কেউ ছাগলর গলাত সুতা বান্ধের আর কেউ পাও বান্ধের। পরে আমিও গলাত বানছি, বুঝছো নি? ও আচ্ছা, তার বাদে? বাইন্দা দেখি অখন আমার শরীলর কুনু বিষ বেদনা নাই। আমার তো গ্যাস্ট্রিক বেদনা, গেলে কিতা কাম অইবো নি? ওই, ওই গো ভাবি, কত মানুষর কামে আর তোমার আইতো না নি, যাও, গেলে ভালা অইবা। এত মানষর যখন কামে আর, তে তো আমারও যাওয়া লাগবো ভাবি। ওই, ওই ভাবি, তে যাও, কুন দিন যাইতায়? তে ভাবি কালকে পড়াইও, তোমার লইয়া যাইমু নে। আচ্ছা, তে যাইবায় না, অখন যাই কি? তে বউ, চা খাই যাইবায় না? না, না, আমার বাসার কাম আছে, কালকে আইমু। কিতা লাগি বুদ্ধি আইতো আর আমি কি ব্যবস্থা যাইতাম? অখন, এই মে মে করিস না। কি বিপদ ইটা করছো আমারে? এই যে ভাই, ভাই, কি বিপদ করে? চাচা। আইছত নি? খবর কিতা? চাচা, ই যে অবস্থা লাগছে, কুনু অবস্থাতে আমরা বাঁচতাম পারতাম না, চাচা। ই কিতা কস? ই অবস্থা থাকি বাঁচতাম পারতাম না নি? ও স্বামী, ওউ যে সাংবাদিক অগুন আইছে, ইতার নম্বর রাখছিলে নি? চাচা, ইতা তো ফোন দিয়া খবর লর। মেইন বেজাল তো অতই লাগার, চাচা। ওই রে বাবা রে, ই ঝামেলা থাকি কিলা বাঁচতাম? পুলিশ না লাগা পর্যন্ত অতাই কইছে, চাচা। মাতিস না, পুলিশ দেখাইস না, আমি হার্টর রুগী। হুন শামিম, যেছা লাখান ওতার লগে যোগাযোগ করিয়া, ওতারে খবর দিয়া বাড়িত আন, আগলস করি, দেখি ওতার গেছ থাকি কুনু বুদ্ধি লইয়া বাঁচা যায় নি। চাচা রবো, অত সময় একটা বুদ্ধিমানের কথা কইছো চাচা। তে আর খাড়াই রইলে কেনে, ওতারে জলদি গিয়া একটা খবর লাগা, যা। জি। ফোন টোন পারলে দে। জি, চাচা। ফোন টোন পারলে দে। আল্লাহ, ওটাই মিয়ার কি অবস্থা? এই, একটা আচানক কথা হুনতায় নি? আমি কুনু আচানক খবর হুনতাম চাই না। মনটা বড় অস্থির আছে। এক ছাগল দিয়া বেটা আসমানো উঠি গেছে। আমি কিচ্ছু করতাম পারলাম না। কটাই বেটা ইবার ইলেকশনো জিতবো। বেটা তো ইবার ইলেকশন করতা নায়। বেটা ইবার ইলেকশন না করলেও জিতবো। এখন তুমার আচানক কথাখান কইয়া বিদায় হও। ছাগলর গলাত সুতা বান্ধার পর থাকি গ্যাস্ট্রিক বেদনা আমার একবারেও নাই। এর লাগি আমি ঠিক করছি, ছাগলর শিং দুইটা সোনা দি বান্ধাই দিতাম। ছাগলর মতো মাতো কেনে? সোনার ভরি কত জানো নি? তে নাইলে রূপা দি বান্ধাই দিলাইমু নে। হুনো, মন মিজাজ এমনেউ খারাপ, আর মিজাজ খারাপ করাইও না। অখন যাও, আমি অনেক কিছু ভাবাত আছি, আমারে ভাববার দেও, যাও। ই ছাগলিকটারে কিতা করা যায়? ই ছাগলিকটারে যুদি কুনু ব্যবস্থা করতাম না পারি, তা অইলে তো আমার ইলেকশন করিয়া কুনু লাভ নাই। না, ছাগলিকটার একটা বিহিত ব্যবস্থা করাউ লাগবো। আমি ব্যবস্থাও করমু।